నా చిన్నప్పుడు ఈవినింగ్ స్నాక్స్ అంటే ఏంటో తెలుసా? ఉడికించిన గింజలు, దుంపలు, ఇంకా పిండి వంటలు మాత్రమే. కానీ ఇప్పుడు పిల్లలకి ఈవినింగ్ స్నాక్స్ అంటే ఏంటి? సమోసాలు, చిప్స్, కూల్ డ్రింక్స్ వగైరా. అంతే కదా? నిజమంటారా కాదంటారా? ఈ రోజు నేను ఉడికించిన అనపగింజలు మా పిల్లలకి స్నాక్స్ గా పెట్టి పంపించాను. ఇవి రాత్రిపూట నానబెట్టి మార్నింగ్ 2 times వాష్ చేసి అలాగే గాలిచ్చాలి. గాలిచ్చడం ఎందుకంటే దానిలో రాళ్లు అలాగే పుచ్చిపోయిన గింజలు ఉంటే తీసివేయడానికి. అలాగా వాష్ చేసిన తర్వాత కాస్తంత ఉప్పు వేసి 4-5 విజిల్ రావాలి. అలాగే ఒట్టివే వేసేస్తానా 10-11 విజిల్తో సరిపోతుంది. లేదా నానబెడితే 5 విజిల్ అయితే సరిపోతుంది. ఇలాగా ఉడికించినవి డైరెక్ట్ గా అయినా తినేయచ్చు, లేదా తాలింపు వేసైనా ఇవ్వచ్చు. ఇలా ఈ ఉడికించిన గింజలు ఈవినింగ్ స్నాక్స్ గా పర్ఫెక్ట్ గా ఉంటాయి ఈ వర్షాకాలంలో. మీరు కూడా ఈ అనప గింజల్ని ఎప్పుడన్నా తిన్నారా? అయితే కామెంట్ లో చెప్పండి. మీకు ఈ వీడియో నచ్చిందా? అయితే మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, పక్క ఉన్న గంట కొట్టండి. మరో మంచి వీడియోతో మీ ముందుంటాను.